안녕하세요 여러분, 레멘토스입니다. 반갑습니다. 자, 저희가 오늘 소개해드릴 제품은 여기 앞에 있는 이 친구, 적외선 온도계 제품인데요. 저희가 이제 그동안 소개를 해드린 게 뭐 타이머랑 아니면은 뭐 저울, 그리고 굴절개, 이제 적외선 온도계까지 이렇게 소개를 해드리고 있는데 뭔가 연관성이 없는 것 같지만 이게 다 식품 분야에서 굉장히 유용한 친구들이거든요. 그래서 오늘은 이 온도계랑 지난주에 소개시켜드렸던 이 저울까지 같이 가지고 와봤어요. 일단 오늘 메인인 이 온도계, 얘 먼저 제가 한번 보여드릴게요. 일단 생긴 거는 이렇게 검은색인 친구이고요. 이렇게 안에 담겨서 들어오는 그 친구입니다. 한번 같이 까볼까요? 모델명을 먼저 말씀해드리면은 얘는 여기 적혀 있는데 LT752B라는 친구예요. LT752B 같이 한번 까볼게요. 이렇게 뜯어주시면 여기 이 온도계 본체랑 그리고 요 간략하게 설명해 놓은 설명서가 함께 동봉이 되어 있어요. 뭐 설명서를 봐주셔도 좋지만 저희 상품 상세 페이지에도 이 상품에 대한 내용이 자세하게 나와 있어서 그 부분 참고해 주시면 좋을 것 같아요. 자, 일단 이 친구는 건전지 2개로 작동하는 친구인데요. 저희가 정말 자주 애용하는 그 AAA 건전지, 이 녀석도 똑같이 2개가 들어가는 제품입니다. 여기 이렇게 보시면은 여기 홈이 있어요. 이 건전지를 넣는 이 뚜껑 부분이 약간 빡빡할 수가 있어서 좀 잘 이렇게 빼지라고 여기 홈이 이렇게 있거든요. 이렇게 홈에서 이렇게 똑 떼주시면은 건전지를 넣는 부분이 나옵니다. 그러면 한번 넣어서 작동을 시켜 볼게요. 이렇게 하나 넣고 이렇게 2개 넣고 이렇게 뚜껑을 딱 닫아 주시면 되고요. 자, 작동. 이거 너무 간단한 그런 작동법인데 전원을 킬 필요가 없어요. 그냥 여기에 이게 핸드 건 타입 온도계거든요. 이렇게 건처럼 측정하고 싶은 그 표면에다 대고 딸깍 해주시면은 아까 보시면은 이 녀석이 지금 꺼져 있는 온도계인데 얘는 여기 화면이 꺼져 있잖아요. 제가 키지를 않아서. 근데 이 딸깍만 해줬는데 이렇게 켜져 있는 거를 확인하실 수가 있을 거예요. 뭐 예를 들면은 나는 뭐 여기 테이블 표면 온도를 재고 싶다 하면은 지금 제가 아무것도 안 만지니까 여기 이렇게 꺼졌죠? 얘는 자동으로 꺼지는 기능이 있어서 뭐 굳이 뭐 사용하실 때마다 전원을 껐다가 켰다가 하실 필요가 없어요. 그냥 이렇게 여기 이거를 눌러주기만 하면 이 화면 한번 같이 보실까요? 네, 이렇게 눌러주기만 하면은 온도가 나오고요. 여기서 보셔야 될 게 있는데 여기 위에 홀드라고 보이시나요? 이게 뭐냐면 제가 방금 딸깍 해가지고 온도를 측정을 했잖아요. 그러면 측정이 다 됐습니다 라는 그런 표시입니다. 자, 그러면은 버튼 소개를 같이 한번 해볼게요. 얘는 버튼이 이렇게 3가지가 있어요. 얘는 딱 봐도 뭔지 아시겠죠? 섭씨와씨 변환하는 그런 버튼이고요. 여기 잘 보이시나요? 그리고 이거는 방금 제가 혹시 쟀을 때 보신 분들이 계실 수도 있는데 레이저 포인트를 껐다가 켰다가 할 수 있는 그런 거예요. 레이저 포인트가 뭐냐? 혹시 보이시나요? 여기 이 빨간 점이 레이저 포인트인데 이거를 껐다가 켰다가 할 수 있는 거예요. 이 버튼을
눌러주시면 안 보이죠? 그리고 다시 한번 눌러주시면 이렇게 다시 보이는 그런 버튼이고요. 그리고 여기 이 버튼은 디스플레이 백라이트 기능 그런 버튼인데 이제 이거를 산업용으로도 굉장히 많이 사용을 해주세요. 산업용으로 사용하실 때 어두운 곳에서 이렇게 화면이 보이면은 잘 안 보이잖아요. 그래서 더 이제 잘 볼 수 있게 디스플레이 백라이트 기능을 저희가 탑재를 해놨습니다. 네, 측정 방법은 진짜 너무너무 간단해요. 이렇게 재주기만 하면 되는데 아까 혹시 제가 이렇게 손바닥에 레이저 포인트 기능 설명할 때 화면을 보신 분들이 계실 수도 있는데 이거는 체온계로 나온 용도가 아니어서 그래서 온도가 약간 낮게 나오거든요. 다시 한번 제 손목 한번 재볼게요. 이제 사람의 체온은 보통 36도 정도 되잖아요. 근데 이렇게 재보시면은 보이시나요? 너무너무 낮죠? 제가 저체온증인 게 아니고 저는 가 이제 체온계용으로 나온 그런 온도계가 아니기 때문에 그래서 이렇게 온도가 낮게 나오는 거거든요. 자, 그러면은 요즘 시대에 체온계가 아니면은 어디에 쓰냐 하고 궁금해 하시는 분들이 계실 거예요. 일단은 뭐 제가 앞에서도 설명을 드렸는데 일단 식품, 뭐 초콜릿 템퍼링이나 아니면 뭐 제과제빵, 뭐 플라스틱 분야, 섬유, 아니면 실험, 기계, 뭐 등등등등등등 조리용이든 아니면 산업용이든 정말 어디서든 쓸 수 있는 그런 온도계고요. 다만 사람에게는 측정하면은 값이 정확하지 않다라는 점 참고 부탁드릴게요. 그러면은 제가 오늘 이 음식들을 준비를 해봤거든요. 이 녀석들을 좀 구워서 온도가 얼마나 올라가는지 같이 한번 측정해 볼게요. 일단 재기 전에 혹시 저희 지난 시간에 이 저울 가지고 무게를 엄청 많이 쟀는데 오늘도 무게 한번 재고 구워 볼게요. 저는 이 소시지, 이 핫바 같이 생긴 소시지도 핫바 소시지? 이 녀석을 한번 구워 볼게요. 자, 일단 무게 한번 같이 재볼까요? 제가 방금 저울 전원을 켰거든요. 이 저울이 올려놓으면 바로바로 숫자가 이렇게 뜬다고 했잖아요. 즉시 측정 가능. 이 온도계도 마찬가지예요. 그냥 이렇게 딸깍 눌러주시면은 그 표면의 온도가 즉시 측정이 가능하다라고 생각해 주시면 됩니다. 그러면 한번 같이 구워 볼게요. 일단은 이 팬을 한번 달굴게요. 달구기 전에 전원을 켜고 자, 달구기 전에 몇 도인지 한번 같이 볼까요? 이렇게 딸깍 눌러주시면 여기 레이저 포인터도 보이시나요? 제가 지금 손을 놨어요. 이게 측정이 다 됐다라는 뜻이에요. 팬을 달굴게요. 그럼 얘가 뜨거워지는 동안 저는 이거를 까겠습니다. 제가 호기심이 굉장히 많아서 요리를 할 때 무게가 몇인지 알고 싶고 온도가 몇인지 알고 싶고 그러거든요. 그래서 저는 요리를 할 때 이 온도계를 많이 써요. 그래서 이제 소비자들을 보시면은 고깃집에서 굉장히 많이 구매를 해 주시더라고요. 저는 그게 굉장히 신기했어요. 깊나요? 이거 중간중간 같이 몇 도인지 한번 확인해 볼게요.
이거는 시작할 때 제가 언뜻 기억하기로는 98도 정도 됐던 것 같거든요. 이게 저희가 한번 하기 전에 이게 잘 되나 작동하려고 팬을 한번 달궜었어요. 그래서 약간 높게 나온 점이 있고, 지금 중간에 이렇게 점점 올라가는 거 보이시나요? 얘도 이렇게 즉시 측정 값이 나온다. 지금 한번 구워 볼게요. 너무 뜨겁나요? 약간 더운 것 같기도 하고. 온도를 좀 줄일까요? 왕창 줄였어요. 너무 더워가지고. 소시지 한번 구울게요. 오. 잠시만요. 굽기 전에 소시지가 몇 도인지 같이 봐야겠죠? 이걸 안 할 수가 없죠. 자, 소시지 굽기 전입니다. 방금 막 봉다리에서 깐, 이렇게 보이면 잘 보이나요? 몇 도인가요? 제가 이 각도에서 확인을 할 수가 없어서. 타겠어. 제가 하나를 먼저 넣어놨는데, 너무 맛있겠다. 그냥 손으로 뺄게요. 저 손 씻고 와서 괜찮습니다. 제가 먹을 거기 때문에. 오, 완전 단단한데? 으아! 마지막까지 빼서 탁. 너무 맛있는 냄새가 나요. 몇 도인지 한번 볼까요? 이렇게 사용을 안 하면 자동으로 꺼져요. 너무 편하죠? 껐다가 켰다가 할 필요가 없는 그런 온도계입니다. 짠! 아까보다 엄청 많이 올랐죠? 2배 정도 오른 것 같아요. 계속 구워볼게요. 저희 팬 온도도 한번 볼까요? 팬 온도는 여기니까. 제가 아까 온도를 방금 줄였잖아요. 그래서 엄청 고온에서 약간 온도가 떨어졌어요. 너무 신기하지 않나요? 이거. 너무 재밌는데요? 저 굽는 동안 심심하니까 이 빵 온도도 한번 재볼게요. 빵은 저희가 여기서 굽기에는 좀 안전상의 문제가 있을 것 같아서 미리 구워왔어요, 오븐에다가. 이렇게 들어도 될까요? 네. 자, 이렇게. 짠. 빵은 이 소시지랑 같이 여기 상온에 냅뒀더니 소시지랑 같은 온도가 나왔어요. 너무 신기하죠? 이 친구도. 이 친구는 이 팬에 좀 가까워가지고 얘보다는 온도가 높네요. 쿠키도 팬에서 좀 멀어서 얘보다는 온도가 조금 떨어지죠? 다른 과자. 이렇게. 너무 재밌다.
저는 약간 바삭바삭하게 탄 거를 좋아해가지고 좀 많이 굽고 싶은데 온도를 올리면은 너무 뜨거워서 너무 덥고 낮추면은 안 올라가고 맛있겠다. 한 개만 빼볼까요? 한 개만 여기다가 빼서 이거 온도 한번 재볼게요. 이렇게 온도계 가지고 딸깍 해주시면 얘는 밖으로 방금 제가 꺼내놨다고 금세 식었어요. 너무 신기하죠? 팬 온도도 한번 잴까요? 자, 몇 도일까? 아까보다는 좀 올랐죠? 제가 계속 이렇게 달구고 있어서. 불을 조금만 더 세게 할까요? 아니면 이대로 구울까요? 한 개만 더 올려볼게요. 제가 아까는 이거를 딱 키자마자 제일 센 불로 맞춰놨거든요. 그러니까 얘가 넣자마자 이렇게 갈색으로 중간이 타버렸는데 온도를 낮추니까 얘네가 아주 천천히 녹네요. 그리고 온도를 측정해 주실 때 주의사항이 있어요. 이거는 이제 뭐 빛이 투과되는 액체 아니면은 제가 여기 거울도 가지고 왔는데 이런 빛을 반사하는 거울 같은 것도 측정이 안 되거든요. 그러니까 안 되는 건 아닌데 측정값이 정확하지가 않아요. 한번 재볼게요. 거울. 거울은 이렇게 이런 식으로 나오고요. 그리고 이거 보이실지 모르겠는데 여기도 측정이 안 돼요. 제가 빛을 반사하는 아니면은 투과되는 뭐 그런 것들이 안 된다고 했잖아요. 얘도 마찬가지로 빛을 반사하기 때문에 측정값이 정확하지 않습니다. 이런 식으로 정확한 측정값이 나오지 않는다. 오, 맛있겠다. 가운데 여기 탄 부분 온도 궁금하지 않나요? 재볼까요? 보이시나요? 얘를 꺼냈을 때는 30도 넘는 온도가 나왔는데 얘가 여기 안에 있다고 80도 언저리의 온도가 나오네요. 여기 주변에 가생이 부분은 그래도 덜 타서 그런지 완전 가장자리보다는 가운데보다는 온도가 이렇게 낮아요. 지금 팬 온도는 213도 정도입니다. 이렇게 측정하고 싶은 표면의 온도가 바로바로 화면에 나온다. 이렇게 레이저 포인터 같이 보이시나요? 여기 벽면 손잡이 부분도 손잡이 부분은 많이 안 뜨겁죠? 그래도 만지면 화상을 입을 수가 있어요. 저희 온도 잴 때 뭔가 만지면은 안 뜨거울 것 같아서 이렇게 막 만졌다가 화상 있는 경우가 있잖아요. 그러니까 이렇게 온도를 재고 만져도 되겠다 안 되겠다 판단하시는 것도 굉장히 좋습니다.
팬을 끌게요. 잠시. 자, 또 내놓은 아이들. 자, 열심히 구워온 애들. 몇 도인지 같이 볼까요? 짠. 38도 정도 나오네요. 이거 보시면은 제가 아까 여기 홀드 설명을 했잖아요. 제가 얘를 이렇게 꾹 누르고 있으면은 온도가 측정 중이어서 홀드라는 표시가 뜨지가 않아요. 얘를 제가 이렇게 잡고 있기 때문에 디스플레이에는 홀드라는 표시가 뜨지 않는데 얘를 이렇게 딱 놓으면은 홀드가 생겼죠. 이거는 제가 손을 놔기도 했고 측정이 완료됐다라는 표시입니다. 다음 소세지. 얘도 무게 한번 잴게요. 팬이 꺼졌어요, 방금. 그럼 무게 재기 전에 꺼진 팬도 같이 볼게요. 짠. 아까 꺼놔가지고 온도가 많이 떨어졌죠? 아까는 뭐 190도, 200도, 210도 이랬는데 지금은 120도 정도예요. 물을 한번 부어볼까요? 제가 액체는 측정이 안 된다고 했잖아요. 자, 그러면은 이게 100도짜리 팬에 제가 물을 부어서 물도 그 언저리의 온도가 나와야 하잖아요. 한번 재볼게요. 헉, 보이시나요? 너무 신기하죠? 액체는 측정값이 정확하지 않기 때문에 제가 분명히 120도의 팬에 물을 부었는데도 이렇게 30 몇 도밖에 안 되는 온도가 나와요. 이 점 유의 부탁드릴게요. 너무 신기하다. 손잡이 온도 한번 볼까요? 아까보다는 그래도 식었죠? 이렇게 70도 후반대. 자, 그러면은 이 온도계는 제가 다시 한번 설명해 드릴게요. 지금 오신 분들이 있을 수도 있으니까 일단 이 친구 이름은 LT752B라는 온도계예요. 여기 이렇게 모델명이 적혀 있고요. 이 친구가 굉장히 인기가 많은 아이인데 이게 원래는 파란 색깔이었어요. 그래서 혹시 아시는 분들도 계시겠지만 얘를 파란색으로 기억을 해주시는 분들이 있으실 거예요. 근데 이게 파란색에서 리뉴얼이 되면서 색상이 검은색으로 변경이 됐습니다. 기능은 이전 거랑 똑같고요. 그냥 리뉴얼 돼서 업데이트가 좀 됐다라고 생각을 해주시면 돼요. 버튼 설명할게요. 자, 버튼은 여기 이렇게 세 가지 버튼이 있어요. 이거는 보시면 아시겠죠? 섭씨/화씨 변환하는 버튼. 이거 한번 같이 변환해 볼게요. 일단 온도를 측정을 하면 지금은 손잡이 온도가 56도가 나왔죠. 이걸 한번 눌러주시면 이렇게 변환이 됐어요. 잘 보이시나요? 다시 이거를 누르고 다시 다른 곳을 측정해 볼게요. 저는 요거 한번 측정해 볼게요. 그리고 이 버튼 눌러주면은 온도가 바뀌어 있죠. 한번 재볼까요? 이렇게 딱 이렇게 바뀌어 있는 거를 보실 수가 있을 거예요. 이 버튼은 섭씨/화씨 변환 버튼이다. 그리고 이거는 여기 보시면은 약간 전구 같이 생긴 거에 불이 막 들어오는 것 같은 그림이 그려져 있어요. 이거는 왠지 왠지 불빛과 관련이 돼 있는 것 같죠? 얘는 요거 일단 이 버튼 한번 눌러 볼게요.
짠 눌렀더니 여기에 불이 이렇게 약간 밝게 들어오던 디스플레이가 꺼진 느낌이 좀 나요. 근데 뭐 온도계 자체가 꺼진 거는 아니고 그렇게 화면, 디스플레이 백라이트 그거를 껐다가 켰다가 할 수 있는 그런 버튼입니다. 이제 어두운 곳에서 측정을 하실 때 그냥 보면은 숫자가 잘 안 보이죠? 그래서 이 버튼을 눌러서 보시면은 숫자가 엄청 잘 보이는 거를 확인해 주실 수가 있을 거예요. 그리고 이 녀석, 얘는 레이저 포인터를 껐다가 켰다가 할 수 있는 그런 버튼이고요. 저는 지금까지 끄지를 않았어요. 이제 제가 어디를 측정하는지 알아야 그래야 정확하니까. 그래서 저는 켰는데 한번 꺼볼게요. 버튼을 제가 한번 눌렀어요. 근데 그동안 계속 레이저 포인터가 있었는데 지금은 아무것도 없죠. 이런 식으로 레이저가 나오지 않는다. 이거를 켜주시면 이렇게 보이시나요? 물에 이렇게 레이저가 나오는 거를 확인하실 수가 있죠. 레이저가 나오면은 제가 어떤 표면을 측정하고 있는지 알 수가 있기 때문에 굉장히 유용한 그런 기능입니다. 이렇게 자, 그러고 다시 한번 설명을 해드릴게요. 여기 건전지 넣는 부분은 여기 이 손잡이 부분에 달려 있어요. 여기 이렇게 홈이 있어서 이 홈을 맞춰서 뚜껑을 똑 떼주시면 되는데 이게 처음 받아보실 때는 좀 빡빡하다고 느끼실 수가 있어요. 그래서 이 홈에 맞춰서 이렇게 딱 뚜껑을 열어주셔야 완벽하게 열립니다. 이렇게 열어주셨으면은 건전지는 저희가 가장 많이 사용하는 AA 건전지 2개가 들어가는 거를 확인하실 수가 있을 거고요. 그리고 이 비접촉식 적외선 온도계의 원리는 이제 물체의 표면에서 방사되는 에너지를 측정하는 원리로 온도가 이렇게 나오는 거거든요. 그래서 저희가 표면 온도계라고 부릅니다. 사실 이 적외선 온도계, 저희가 판매하는 적외선 온도계는 종류가 굉장히 많아요. 좀 여러 가지가 있는데 얘가 가장 많이 사람들이 사랑을 해주셔서 대표적으로 이 녀석을 가지고 온 거고요. 여기 이 친구도 다른 종류의 적외선 온도계인데 같이 한번 봐볼게요. 상자를 열고 얘가 고급형인가요? 얘가 고급형이어서 이렇게 고급스럽게 고급형이어서 이렇게 여기 안에 들어가 있고요. 얘 생긴 거는 이렇게 생겼습니다. 너무 귀엽게 생겼네요. 제 생각보다 너무 귀여운데요? 완전 장난감 같고 너무 귀여워요. 이 온도계도 이 친구랑 마찬가지로 체온용은 아니고요. 이걸로도 체온 한번 재볼게요. 얘도 똑같이 핸드 건 타입이어서 여기 이렇게 눌러주는 게 달려 있어요. 얘도 마찬가지로 전원을 껐다가 켰다가 할 필요가 없이 이거를 눌러주시면 바로 측정이 됩니다. 자, 제 손목 한번 재볼게요. 몇 도가 나올지. 몇 도 나오나요? 35도? 그래도 좀 낮은 편이죠. 여기. 완전 낮게 나오죠. 얘도 이제 사람한테 이 체온을 재는 용도가 아니다 보니까 이렇게 분명히 저를 쟀음에도 불구하고 31도 정도. 이 친구도 아까 31도 정도가 나왔어요. 그렇게 생각을 해주시면 됩니다. 얘도 마찬가지로 여기에 건전지 끼는 부분이 있고요. 얘는 얘랑 다르게 뭐 AA 건전지가 아니고 9V 건전지가 들어갑니다. 버튼도 굉장히 비슷해서
얘랑 사실 별 다를 게 없죠. 그림도 완전히 비슷한 게 있고. 얘는 다시 넣을게요. 이 적외선 온도계의 가장 큰 특징은 비접촉식. 그게 가장 큰 특징이고요. 아무래도 온도계는 뭔가 저희가 사람의 뭐 체온을 잴 때도 옛날에 수온 온도계 쓰면 이렇게 겨드랑이에 꼽아서 재고 그런 게 있었잖아요. 아니면 뭐 이렇게 귀에다가 병원에 가면 그런 게 있었는데, 얘는 체온용은 아니고 뭐 산업용 아니면은 뭐 식품 그런 데 많이 쓰이다 보니까 비접촉식으로 굉장히 유용한 그런 적외선 온도계입니다. 자, 일단 이 친구는 DS 비율이라고 혹시 다들 아시나요? 그게 거리 대 측정 위치 비율인데요. 그게 뭐냐? 뭐 예를 들어서 제가 어떤 표면을 재볼까요? 이 펜에 여기 손잡이 온도를 재고 싶어요. 그러면은 뭐 여기서 잴 수도 있고, 아니면은 뭐 여기서 잴 수도 있고, 아니면 저기 멀리 떨어져서 뭐 레이저 포인터가 닿는 곳, 여기 뭐 여기서 잴 수도 있잖아요. 이거는 거리 대비 측정 범위 비율이라고 하는데요. 뭐 예를 들어서 측정 거리가 한 36cm 정도일 때 측정 범위는 3cm이다. 그러니까 36cm 정도 떨어져서 제가 온도를 잴 때 이 3cm의 온도를 재고 있다라고 생각을 해주시면 돼요. 그런 식으로 좀 계산하시면 편리하실 것 같고, 비율은 12대 1입니다. 다시 한번 온도 재볼까요? 제가 여기다가 뭐를 또 꼽고 싶은데 물을 부어놔서 물을 한번 끓여보고 물 온도 재볼게요. 일단 제가 주의사항에서 액체는 측정값이 정확하지 않다고 했잖아요. 그래서 여기 펜 바닥을 재는 거는 의미가 없을 것 같아서 이 손잡이나 아니면 여기 부근, 이 펜의 표면 한번 같이 재볼게요. 이렇게. 지금은 100도예요. 지금 100도고, 이거 다시 한번 같이 볼게요. 여기 홀드라고 나와 있잖아요. 지금은 제가 이렇게 손을 떼고 있어요. 근데 온도를 측정을 해주실 때 이거를 딸깍 눌러주시면 측정이 된다고 했는데, 이렇게 누르고 있을 때는 여기 아무것도 뜨지가 않거든요. 제가 지금 누르고 있어요, 손가락으로. 이제 아무것도 뜨지가 않는데, 그래서 여기서 손가락을 딱 떼주시면은 홀드라는 요 홀드가 생겼죠? 그리고 측정값이 나왔습니다. 이거는 측정이 완료가 됐다라는 그런 거입니다. 다시 이렇게 제가 쭉 누르고 있으니까 아무것도 안 뜨죠? 근데 온도 측정이 완료가 되면 홀드라고 뜹니다. 이걸로 제가 측정 중인지 측정 완료가 됐는지 구분하실 수가 있어요. 펜 온도가 점점 올라가고 있죠? 아까는 100도 정도였는데 지금은 113도예요. 그러면은 여기 이 바닥 부분도 비슷한 온도가 나와야 되잖아요. 근데 온도가 다르죠? 얘도 저울과 마찬가지로 측정값이 바로바로 확인이 가능하다. 이렇게. 제가 어디를 측정하고 있는지는 여기 이 빨간 색깔 점, 이 레이저 포인트를 확인해 주시면 되고요. 점점 온도가 올라가고 있어요. 지금 120도까지 올랐네요. 손잡이는 100도예요. 만지면 굉장히 뜨겁겠죠? 이런 식으로.
자, 그러면은 주의사항이랑 이 온도계 다시 한번 설명하고 오늘은 마치도록 할게요. 일단 이 온도계는 처음에 받으실 때는 이 상태로 도착을 해요. 이제 여기에 모델명이 써 있고요. 여기에 어떤 분야에 많이 쓰이는지도 나와 있어요. 그리고 레이저 측정으로 온도를 측정하는 거라는 그런 표시랑 여기 보이시나요? 너무 작나? 여기 보이시면은 380도까지 측정이 가능하다라는 그런 설명입니다. 이렇게 받으시면은 짠 이렇게 열어주시고 이렇게 설명서가 들어있어요. 그리고 설명서를 봐주시는 것도 좋은데 저희 제품 상세 페이지에 더 자세한 설명이 나와 있으니까 그거를 참고해 주시는 게 더 좋을 것 같아요. 한번 재볼까요? 궁금하지 않나요? 이렇게 김이 막 올라오고 있어요. 지금 여기 너무 더운데 아까보다 많이 올랐죠? 제가 처음에 재기 시작할 때는 한 100도 정도였다가 또 두 번째는 120도였다가 지금은 또 140도까지 올라갔어요. 손잡이는 이 정도에서 계속 비슷한 것 같아요. 그래도 만지면 너무너무 화상을 입는 그런 온도입니다. 저도 집에서 이렇게 손잡이가 붙어있는 냄비를 쓰는데 그때마다 저는 이걸로 확인하거든요. 딱 이거로 재서 손잡이를 만지면 내가 뜨거운지 만져도 되는지 저는 이걸로 판별을 합니다. 이렇게 이 녀석은 전원을 껐다가 켰다가 하는 그런 기능은 없고요. 그냥 정말 간단하게 이 버튼을 띡 눌러주시면 측정이 됩니다. 그래서 아무것도 작동을 하지 않으시면 얘가 알아서 저절로 꺼져요. 지금 켜져 있죠? 지금 켜져 있는데 이제 제가 이거를 아무것도 만지지 않으면 이렇게 자동으로 꺼집니다. 너무너무 편리하죠? 버튼은 이렇게 세 가지가 있고 이거는 섭씨 화씨 변환하는 버튼, 이거는 디스플레이 백라이트, 그거를 껐다가 켰다가 할 수 있는 그런 버튼이고요. 이거는 레이저 포인터를 껐다가 켰다가 할 수 있는 그런 버튼입니다. 지금 점점 팽이 달궈지고 있어요. 굉장히 덥네요. 안전하게 이 녀석을 껐습니다. 온도 다시 재볼게요. 146도. 너무 뜨겁죠? 이렇게 제가 잡고 있으면 홀드가 안 뜨는데 이렇게 딱 손을 놓아주시면 홀드라고 뜨면서 측정이 완료됐다 라고 알 수가 있습니다. 손잡이가 굉장히 아까보다 더 뜨거워졌죠? 120도. 만지면 큰일 납니다. 140도. 지금은 제가 140도까지 이 녀석을 달궈놨네요. 이렇게 레이저 포인터가 있고 얘를 눌러주시면 레이저가 꺼집니다. 얘를 눌러주시면 화면이 불에 꺼지고요. 다시 얘를 눌러서 화면 켜주고 지금 제가 측정 중인데 지금 얘를 눌러가지고 레이저가 안 보여요. 그럼 어떻게 확인하냐? 제가 아까 이거 말씀해드렸죠.
이거를 제가 잡고 있기 때문에 홀드가 안 뜨고요. 레이저가 없지만 측정이 완료가 돼서 홀드가 다시 생겼습니다. 그러면 알아보기 쉽게 이 녀석을 다시 켤게요. 이렇게 켜주고 안 재고 있어서 홀드가 떠 있죠. 지금은 제가 잡고 있어서 홀드가 없습니다. 이렇게 측정이 완료가 됐고요. 이 버튼을 눌러주시면 섭씨화씨 변환이 가능합니다. 그래서 편하신 거 측정하실 때 편하신 대로 사용을 해주시면 되고요. 이렇게 너무 신기하죠? 저희 이 뜨거운 거 말고 여기 내놓은 이 차가운 음식들 이거 한번 측정 같이 해보고 마무리 하도록 할게요. 이 빵은 제가 하기 전에 오븐에서 구워왔는데 다 식어버렸어요. 다 식은 빵은 과연 몇 도일까? 자, 간단하게 딸깍 해주시면 제가 지금 빵을 재고 있죠. 짜잔. 빵은 지금 25도 정도입니다. 이 빵은 여기 팬이랑 조금 더 가깝다고 해서 26도, 조금 더 높게 나왔고요. 아까 제가 굽다만 소시지, 핫바 이 녀석도 다 똑같은 실온에 있어서 26도에서 25도. 얘는 조금 따뜻하네요. 30도 정도. 과자도 25도. 이런 식으로 확인을 해 주실 수가 있습니다. 어디서 많이 사용을 하냐? 고깃집. 고깃집에서 불판 온도를 잴 때 굉장히 많이 사용을 해 주시고요. 초콜릿 템퍼링이나 식품, 플라스틱, 섬유, 실험, 기계 등등등등등 산업용으로도 굉장히 많이 사용해 주시는 그런 온도계입니다. 자, 그러면 오늘 온도계 설명은 여기까지 마치고요. 저희가 다음에는 더 다양한 상품으로 하겠습니다. 감사합니다. 다음에 봐요.